예. 그거 아까 있습니다. 여기다 이제 요 화공 작업을 제가 해놓은 거예요. 저는 물레서 어떤 주방이 건너고 이쪽 다. 요게 제가 이제 새로 개발한 요게 이제 목화 그림 이제 검은색을 화선지 기법으로 해서 한번 제가 그려볼게요. 제가 그리는 게 이제 요 영어 끝나고 이제 저희들 이제 식사하러 가려고 그러거든요. 의견이 없어 식사 약속이 없으시면은 저희들하고 식사를 같이 하시면 제가 어떻습니까? 지금 초청을 이제 먼저 선약이 있어가지고. 아 선양 있어요. 네. 아. 제가 같이 가기로 원래 돼 있었는데. 아 그래요? 예. 저녁을 꼭 저희들이 초청하고 싶은데. 제가 전화 약선 방법을 찾아보겠습니다. 네. 노란 꽃을 그리는 거예요. 제가 여기 그림 그릴 때는 제가 이제 낮에 주로 뭐 여기 스님을 많이 하고 이제 나간 이게 그림을 많이 그리는데 완전히 무화실입니다. 저도 저 사진 보시죠. 저 전경이나 이런 거 그릴 적에는 前にも絵がございます。名所は絵を描いていらっしゃる絵でございますが、名所は主に夜、お一人お一人静かに心を無にしてお描きになるそうです。 여기 이제 보고 그 전문용어로 무슨 화라고 합니까? 여기 이제 모란꽃이라고 그러죠. 모란꽃. 제가 이제 정그램 그림은 막 며칠씩 그렇게 그리는데 요건 제가 퍼포먼스기 때문에 제가 이제 빨리 이제 그리는 걸 보여드리는 거죠. 이렇게 이제 그린다는 거를. 선생님 원래 그림으로 시작하셨어요? 예, 그렇습니다. 저희 아버지가 환쟁이는 밥 빌어 먹는다고 배고프다 그래가지고 저희 아버지가 그렇게 어려서 했어요. 했어요? 예, 아주 그냥 뭐 장작편이시. 그냥 뭐 그냥 이게 그림을 아예 못 그리게 했지. 先生は絵をお描きになるのがお小さい時からとてもお好きだったそうです。あまりにも絵に没頭してお描きになるので、お父様が絵を描けないようになさったぐらいだそうです。 이게 이제 우리 아버님이 그걸 몰라가지고 그랬는데 나중에 제가 이제 그림도 성공한 다음에 제가 그 집안에 그 시제를 지내가지고 우리 종친에 갔더니 우리 그 종친회 회장님이 딱 하시는 말씀이 저희 고조 할아버지가 유명 화가였었더라고. 제가 몇개 가서 태어난 거를 우리 아버님이 그걸 모르신 거예요. お父様は
ご存知なかったんですけれども、名称のご先祖様に有名な画家がいらっしゃるということです。 그 이제 저희 아버님이 그 저기 이제 야ting에 성공해가지고 그 돈을 이제 이 그림 그려서 잘 벌고 저 용돈도 많이 드리고 그랬더니 그때 가서 개천에서 용났다고 자랑을 하시더라고요. 先生が絵でとても有名になられて、絵でお金をたくさん稼いだそうです。 진도에서 태어나고 아니 전 진도가 아니고요. 여주가 고향입니다. 원래 그렇구나. お父様がとても 이게 이제 이 촉을 나온 거는 아직 소지 자체가 약하기 때문에 이게 가능한 거예요. この陶磁器はまだ完成していず少し柔らかいのでこのように削ることもできます。 이거는 모란꽃이라고 그러는데 예. 그 모란꽃이 어떤 상징적인 뜻이 있나요? 여러분 저 인간 문화재 우리 박광천 위원장님께 박수 부탁합니다. 우리 저 박광천 위원장께 제가 지난번에 와가지고 선물을 부탁했더니 K 여러분에게 작은 자기 작품 선물을 하나씩 いらっしゃる記念に記念品をご用意してくださったそうです。 내가 지금 보여드릴 선물을 이렇게 하나 준비했습니다. 이건 뭐냐면 용도가 보석함으로 나가는 こ 거예요. れは宝石壺でございます。宝石を入れていただく。 요거는 제가 이제 그 시필을 직접 다 이렇게 그림을 이렇게 골동나라를 그려가지고 제 여기 명량락관에 들어가 있습니다. 名称がと直接絵をお描きになり印鑑もしてくださいました。 이렇게. 보석 창작을 예, 보석입니다. 요거 뭐 여기 30분 대신에 30점을 준비했는데 예, 지금 충분합니다. 근데 보석이 없는 사람은 뭘 넣으면 됩니까? 그래서 이제 장식용으로 장식용. 저 안에 뭐든 들어가면 사서 주세요. 宝石がない方は何を入れますかと先生がおっしゃったので、ない方 보석 は 살줄 저 능력이 없어서 가져가지 마세요. 이제 여기가 요 보석이지 여기가 나중에 그릇에다 아주 좋죠. お茶をお飲みになるときにお使いになってもとてもいいです。 제가 오늘 모시고 온 분들은 한국 분들은 그 우리 저 외교부에서 우리 외교를 위해서 그 수십 년 같이 일해오신 제외 공관장 같은 가사님들이고 일본 분들은 한국에서 대기업체의 사장단들입니다. 그 상당히 뵙기도 어려운 분들인데 우리 저 박광천 위원장님을 뵈니까 너무 기쁩니다. ありがとうございます。